간밤에 엄청난 겨울 바람 때문에 미니 비닐하우스 이렇게 만들어 놓았던 것이 다 날아가 버렸습니다. 간밤에. 그리고 지금 현재 어제는 뭐 영하 7도까지 이렇게 한파가 몰아닥쳐 가지고 전국이 난리였기 때문에 상추들이 이제 건대고 상추고 모두 할 것 없이 바람에 다 날아가고 이렇게 해가지고 비닐이 날아가는 바람에 다 얼었습니다. 얼어가지고 이렇게 됐네요. 이거 이렇게 겨울바람이 어제 그렇게 세게 바람이 한파가 불어닥칠 줄 몰랐네요. 이 정도로 이렇게 봄동도 비닐을 씌워서 잘 크고 있던 봄동들도 마찬가지로 갑작스레 비닐이 다 날아가가지고 또 밤에 갑자기 한파 바람에 다 이렇게 얼었습니다. 살 수 있을까 모르겠네. 봄동이라서 뭐 속에는 이렇게 싹이 올라오고 있는데 겨울에 미니 텃밭 만들어 가지고 맛있게 먹으려고 했었는데 상추들을 여기는 작은 상추들인데 뭐 현재까지는 살아있는 것 같고, 그런데 겨울을 맨몸으로 버텨낼 수 있을지 모르겠네요. 상추들이 적상추류가 강해서 겨울에 비닐 안 씌워도 서로 잘 살아남긴 하더라고요. 그래서 이듬해 봄에 잘 자라주긴 하던데 욕심이었나. 여기는 큰 상추들 가을에 뜯어먹고, 좀 큰 상추들 마찬가지로 비닐 씌워가지고 좀 더 뜯어먹으려고 했는데 다 날아가 버렸습니다. 비닐이 다 날아가가지고 이파리들이 다 얼었죠. 참 어렵네요. 물론 비닐을 씌우고 나면 흙으로 비닐을 다 덮어줘야 되는데 벽돌로 이렇게 비닐을 쳐주었던 것이 문제가 아니었나 그런 생각이 듭니다. 올겨울은 어쨌든 이렇게 그냥 지나가 보도록 하겠습니다.